মাওলানা আ ফ ম খালেদ, উগ্গা নেককার, দিনদার, মুত্তাকি, পরহেজগার, উগ্গা আলেম গেইয়্যে। আরে, এন্ডিল্যা ভুতুড়ে উগ্গা আলেম গেইয়্যে দে শুকর আদায় গরো। ইয়ার বাদে ইবা মাসুম ন, দোষ তাইলে ইবার লয় বুঝাবুঝি গরো। ইবার গিবত গরি গরি দে মোবাইল ফাড়াই ফেলর, হনো বাঁলে গইল্যে হা যাইতো, বিজাতি গইল্যে হা যাইতো, আঁর নান মুলই গরদ্দে। আঁই নাম ধরি ন হইর, গিবত কিল্লাই গইত্তাম, ইন কি গরদ্দে? হদে এডে কিল্লাই গেইয়্যে দে? ইবা তো এডে মসজিদর ইমাম হিসাবে ন যায়। ইবা সরকারি দায়িত্ব লই গেইয়্যে দে। ফত্যেকে যার যার ধর্ম ফালন গরক গই, গরো, আঁরা হইতাম ন, গইত্তো চাইলে আঁরা জুলুম গইত্তাম ন। ইসলাম জালেম ডাহাইতর দল ন। ঠিক কিনা? ডঁর গরি মাতো না। এডে হনো চুক্তি গরি ন যায় দে, ও ভাই, তোঁয়ারার এডে যাইয়ুম, আঁরে এইল্যা এক্কান লাল হঅর ফিঁদাই দিয়ো। ইয়ান চুক্তি গরি ন যায়। ইতারা তুলি দিবো দে ইয়ান ইবা ন জানে। ইবা গেইয়্যে দে তোঁয়ারার ধর্ম মনে চাইলে তোঁয়ারা গরো, তবে আঁরার দ্বারায় বাধা অইতো ন। ঠিক না? দুর্গা পূজা হনে গরিবো, কেন গরি গরিবো, হনে হনে গরিবো, ইন তোঁয়ারার ব্যাপার। মূর্তি হনে হনে বানাইবো, ইন তোঁয়ারার ব্যাপার। আঁরার হাম অইবো দে, আঁরার দ্বারায় আঘাত অইতো ন। ঠিক না বেঠিক? ডঁর গরি মাতো। ইয়ার বাদে ভুল অইলে ইবারে হইতে। ইয়ার বাদে বাঁলে হইলে সাইত্তো, ইন কি? ইন কি আঁরা বুঝি? রসুল হঅর, ইয়া বুইজ্জো না? হায়াত মউতর মালিক কে, আঁই ন কে? হয় বুইজ্জি, অ তইলে যঅ। এন ন হয়, বুইজ্জো যেত্তে মুসলমান অ, তোঁয়ারে ফুরস্কার দিয়ুম, মুসলমান ন অইলে তোঁয়ারে কাড়ি ফেলাইয়ুম, ইন আঁর ফতোয়া, ইন চলবে না। নবী ন হয়, মুসলমান অ। নবী হঅর, বুইজ্জো না? হয় বুইজ্জি, হয় যঅ। মাইয়াফুয়া ইবা হঅর দে, মোহাম্মদ, হডে যাইতে? তুঁই এইউন লইয়েরে বেহেশতত যাইবা গই, আঁরে নবীর হত্যাকারীর লিস্টত দিয়েরে জাহান্নামত দিতা। আমি যাব না, যাব না, যাব না। আঁরে কলমা ফড়াই দও। সুবহানাল্লাহ হঅ না। ইসলাম মারামারি দি না আদর্শ দি? ইবা আওয়ামী লীগ দে ভাত খাইতাম ন, ইবা বিএনপি দে খাইতাম ন, ইবা জামায়াতে দে খাইতাম ন, ইবা জাতীয় পার্টি দে খাইতাম ন, ইবা ওয়াইএফএ দে খাইতাম ন, ইবা বেদাইত্যে দে খাইতাম ন, ইবা ওইকুল্লে দে খাইতাম ন, একুল্লে দে খাইতাম ন, খালাইয়ে দে খাইতাম, এত তাল কা? আঁর নবী তো ইহুদির ঘরত হানা খাইয়্যে, ঠিক না বেঠিক? ডঁর গরি মাতো না। যতক্ষণ পর্যন্ত বিজাতির ঘরত হানা খাইবা, হারাম জিনিস তুঁই ইয়াকিনি ভাবে যতক্ষণ ন জানিবা খাইত ফারিবা। আর যদি জানো দে এডে হারাম আছে, তোঁয়ার ধর্মত হারাম এই জিনিস আছে, তইলে ন খাইবা। ঠিক না? এই আদর্শ ইয়ান দেহনে, দাওয়াত দি দি ইয়ান গ্রহণ গরনে, আগে হইল দে তোঁয়ার ধর্ম লইতাম ন, ইয়া হদে ধর্ম ছাড়িয়েরে যাইতাম ন। ঠিক না? উগ্গা সওয়াল থাকের। হ ঠোঁর হঅনর বাদে গোস্ত হই দিয়ে দে, হ ঠোঁর, তিন ঠোঁর। কি আল্লায় তিন ঠোঁর হাবাই নবীরে তিন কষ্ট হা দিল, ফইল্যা অইতে হই কেন দে? ফইল্যা অইতে হোয়াইত ফাইত্তো না, ন ফাইত্তো? ফইল্যা অইতে হোয়াই ন দে কা? ইয়ানর জোয়াব। হদে বা ফইল্যা অইতে যদি হোয়াইতো, নবী যে ধর্মল্লাই কষ্ট গরের, দরজা বুলন্দ অর, ইয়ান ন অইতো। আল্লায় কষ্ট ইয়ান দি নবীর দরজা বুলন্দ গরের। এক। দুই নম্বর, যারা এন্ডিল্যা বেয়াদবি গরিবো, ভাইগ্যবালা ইবা মুসলমান অই গেইয়্যে। এন্ডিল্যা বেয়াদবি যারা গরিবো, আর মুসলমান অইতো ন, ইবা জাহান্নামর টিকিট ওয়াজিব। ঠিক না? আবার আঁর আল্লায় সবক, যে নবী ন অইলে দুনিয়া ন অইতো, এন বিশ্ব নবী এন্ডিল্যা হষ্ট গরন ফইজ্জে, আঁরা এনে কেতা গদ্দে ঘুম গেলে বেহেশত ফাইয়ুম না, আঁরাত্তু এক্কানা হষ্ট গরা ফরিবো। ঠিক কিনা? ডঁর গরি মাতো না। তো যাই হোক, হনো আলেমর, হনো মুসলমানর গিবত কিলারে, যেত্তা উপদেষ্টা আছে, আঁই বেনামাজি হইতাম ন, তবে কসম গরি নামাজ ফরের, বেগ্গুনে এনে হইতাম ন। কিন্তু আ ফ ম খালেদ তো ফাঁচ ওয়াক্ত নামাজ ফরের, আলেম মানুষ, বক্তা মানুষ, ভুল তাইলে ইবারে হঅ, এন্ডিল্যা গিবত কিল্লাই গরো দে? ইনে বলে আরো ইসলামী হুকুমত তোয়ার দে, ইন বলে মুলিঙ্গিয়া। এডে মুলই দুবই হইল দে, ওবা যেত্তা ফারো মূর্তি বানাও। আঁরার মদরিছে ফোয়া যাইয়েরে ফারাদারি গরিবো। তুই হতা ইয়ান হর অইছে। মূর্তি বানাও কিল্লাই হবি? আর মদরিছে ফোয়া কিল্লাই ফারাদারি গরিবো? মদরিছে ফোয়া ফন্না গরিবো দে না। কিন্তু সরকারর দায়িত্ব না, ফারাদারি গরন। ঠিক কিনা? ডঁর গরি মাতো না। ওই নিজে হইলে দোষ নাই, আরেকজনর দোষ তোয়ায়। আঁরাত্তে একজনর ফিছে একজন লাগা। এই গজবত্তুন আল্লাহ পাক আঁরারে বাঁচিবাল্লাই তৌফিক দান গরক, আমিন হঅ। وما خلقت الجن والإنس إلا ليعبدون। আল্লাহ পাকে ফরমার, আঁই মানব জাতি, জিন জাতি, এই জাতিইন বানাই দে শুধু আঁর এবাদত গরিবাল্লাই। তাফসিরর মইধ্যে লেখের, তাফসিরে জালালাইন শরীফত, إلا ليعبدون، إلا ليعرفون। আঁই 80,000 জগৎ বানাই দে, আঁই আল্লারে চিনিবেল্লাই। আঁই আল্লারে চিনিবেল্লাই আল্লায় বানাইয়ে দে। বিয়াগ্গিনর খাইদ্যর মালিক কে? একবারে গরিবত্তুন গরিব অক, উইস্যা কেয়াই আছে না? ধনিত্তুন ধনী অক, সীমার বাআরা কেয়া খাইত ফারে না? রিজিকর মালিক কে? তো কিল্লে চুরি গরদ্দে, কিল্লে ডাহাতি গরদ্দে? আল্লায় তো উইস্যা কেয়ারে ন রাকে। এতল্লা হাদিসে কুদসিত আছে, كنت كنزا مخفيا। আঁই গোফন ভান্ডার আছিলাম, আঁরে চিনিন্না কেয়াই ন আছিল। আঁই কেয়ারে ন বানাই, আঁরে চিনিবো হুদ্দুর? এন এক্কান জমানা আছিল, দুনিয়া ছিল না, ছিলেন আল্লাহ। ঠিক না? আঁই আছিলাম গোফন ভান্ডার, আঁরে চিনিন্না কেয়াই ন আছিল। فأحببت أن أظهر। আঁত্তে মনে চার, আঁই আল্লাত্তে মনে চার, আঁই এক্কানা ফরিচিতি লাভ গইজ্জুম, আঁরে চিনিবো। তো চিনিবো হইবেল্লাই, চিনিন্না বানান ন ফরের না? আঁরে মাইনষে বাফ ডাহক ইয়ান হইবেল্লাই, ফোয়া জন্ম দেয়া ন ফরিবো না? ফোয়া ন তাইলে তো তোর বাফ ডাহক দেহো নাই। আল্লাত্তে মনে চার ফরিচিতি অইবেল্লাই। তা হার হাঁছে ফরিচিতি অইবো বানন ফরে? فخلقت الخلق। 80,000 জগৎ আঁই আল্লাহ বানাই দি। ঠিক না? এডে হাম্ম ন লাগে, এডে হনো সামান ন লাগে, লোয়া সিমেন্ট ন লাগে। আল্লাহ কুন হইয়ে ফায়াকুন। কুন হয়ে যাও ফায়াকুন। 80,000 জগৎ বানাইয়ে দে হনে? হঅ না। উদ্দেশ্য কি? আল্লারে চিনুন। এবাদত বড় নয়, এলম বড়। আমল বড় নয়, এলম বড়। এলম বড়। জানন্নান আগে, মানন্নান ফরে। ঠিক না? আঁধারি রাইতত বেডি উগ্গা দেখিয়েরে আম্মু ডাই ফেলাইয়্যো। আম্মু। লাইট দিয়ে দেহা যার দে ভিতর বউ। কেন লাগে? আম্মু ডাহন্নান আগে, না চিনন্নান আগে? ন মাতর কা, মাইল্লে ফিরে অইয়্যে না? চিনন্নান এলম, আম্মু ডাহন্নান আমল। আগে চিনি ল, ইয়ার বাদ আম্মু ডাক। ঠিক না বেঠিক? ডঁর গরি মাতো না। সইদা গরন আগে, না হারে গরির চিনন আগে? চিনিয়েরে সইদা উগ্গা গরো, বেহেস্তর টিকিট ফাইবা। ন চিনিয়েরে কোটি সইদা গরিবা, গরি মরিয়ে দুঁয়াই ফিরে আইবা। ঠিক কিনা? ডঁর গরি মাতো না। আমল বড় না এলম বড়? আজিয়ার মাহফিল ইবা আমলর মাহফিল না এলমর মাহফিল? হাদিস শরীফত আছে, تدارس العلم ساعة خير من عبادة 60 سنة। সামান্য সময় বইয়েরে এলম শিখো, 60 বছর নফল এবাদত গইল্লে যে সওয়াব, ইয়াত্তুন বেশি সওয়াব। আলহামদুলিল্লাহ। 60 বছর নফল এবাদত গইল্লে যে সওয়াব, ইয়াত্তুন বেশি সওয়াব এলম শিখন। কিয়া? নফল এবাদত ইবা নফল, 60 বছর গইল্লেও নফল। এলম শিখন্নান ফরজ। এলম শিখন নফল বড় না ফরজ বড়? আঁর রসুল নামাজ ফরিয়েরে মসজিদত্তুন বাইর অর। রসুল নামাজ ফরি মসজিদত্তুন বাইর অর। বারান্দাত দেহের দে দুই দল সাহাবি, দুই দল। এক দলে আমলর হতা হঅর, আর এক দলে এলমর বয়ান গরের। ইবা আমলর মজলিস, তবলিগি, উইবা মাদ্রাসার এলমর মজলিস। রসুল দুনো মিক্কা টারি চাই এলমর মজলিসত বইস্যে, বেগ্গুনে সুবহানাল্লাহ হঅ। কারণ আমল অইলদে ফল, এলম অইলদে গাছ। গাছ তাইলে ফল ধরিবো, আর ফল খাই ফেলাইলে গেইয়ে আর নাই। ঠিক কিনা? ডঁর গরি মাতো না। আমলর শেষ আছে, এলমর শেষ নাই। আমল বড় না এলম বড়? আল্লায় আমল ন গরে, আল্লাত্তে এলম আছে। এলম ইবা আল্লার গুণ, আল্লাহ বড়, এলম বড়। আমল ইবা আঁরার গুণ, আল্লায় আমল ন গরে। আল্লাহ নমাজ ফরে না, রোজা রাকে না, হজ গরে না আল্লায়, জাকাত দে না, মা বাফর খেদমত গরে না, ইন কিল্লাই গইত্তো? আল্লাত্তে মা বাফও নাই, আল্লার উদ্দে আল্লাহও নাই। আল্লাত্তে আমল নাই, এলম আছে। তইলে আমল বড় না এলম বড়? এতল্লাই এলমর মজলিসত বইবা, 60 বছরর নফল এবাদতত্তুন সওয়াব বেশি। জানিয়েরে দুই রাকাত ফরা কবুল অইবো, ন জানিয়েরে 2 কোটি রাকাত ফইল্লেও কবুল হবে না। ঠিক কিনা? ডঁর গরি মাতো না। তই ফরন্নান আগে না জানন্নান আগে? জানন্নান। আর উগ্গা হাদিস আছে, ফয়গাম্বর সাবে ফরমার, "إذا رأيتم الذين يطلبون العلم فرحبوهم"। হট্টায় ব্যবসা গরের, হট্টায় চঅরি গরের, হট্টায় বিদেশ গরের, হট্টায় জাল বার, হট্টায় আল চঅর, হট্টায় বিয়া শাদি গরের, বেগ্গিন হালাল, নবীর তরিকে গইল্লে এবাদত, আমল। কিন্তু আর হট্টা মানুষ আছে, বেগ্গিন বাদ দি মাহফিলত বই বয়ান শুনের অথবা মাদ্রাসাত ফরের। রসুলে ফরমার, অইন্য বেগ্গিনে হালাল, নবীর তরিকে গইল্লে এবাদত, তবে এলম ফরইন্না যদি দেখো, বাকি বেগ্গুন আই ইতারারে ধন্যবাদ জানাও। ঠিক না বেঠিক? ডঁর গরি মাতো। অইয়নে ফল হাদ্দে, শেষ অই গেলে শেষ। ইতারা গাছ রোপণ গরেদ্দে, ফল শেষ অইলে আবার ধরিবো। ঠিক কি না? ডঁর গরি মাতো না। আমল বড় না এলম বড়? এলম। গরন বড় না জানন বড়? আল্লাহ পাকে সহি এলম ফাইবার লাই তৌফিক দান গরক, আমিন কও। আল্লাহ। আজিয়া যদি হক হতান শিখি ফেলাইয়ুম দই, আঁই হালাইয়ার মিক্কা ন চাইয়ো, আঁই গুনাগার, মরিবার টাইমে আঁল্লাই দোয়া গইজ্জো, আল্লাহ যদি আঁরে মাফ গরে। ইয়ান আঁল্লাই দোয়া গইজ্জো, আঁর মিক্কা ন চাইয়ো। হতা যদি হাছা অইন, যুক্তি ধরত দই, কোরআন হাদিসর হতা অই দই, এই হতা ইন ইয়াদ রাখো, একদিন আমল গরিবার নিয়ত গরো, ইনশাআল্লাহ মরি গেলেও শহীদি দরজা। ঠিক কি না? ডঁর গরি মাতো না। 80,000 জগৎ আল্লায় বানাইয়্যে, আল্লারে চিনিবার লাই। চঅ না, সুয়ারি গাছ উগ্গা উঅর মিক্কা উডের গই, কেলা গাছ উগ্গা উঅর মিক্কা উডের গই, এন ভাবে যাদ্দে, লাগেদ্দে আসমান ছিদ্র গরি উডিবো। এন যা যা। বাঁশ, সুয়ারি গাছ, কেলা গাছ উডেদ্দে, লাগেদ্দে একবারে ছিদ্র গরি ফেলাইবো আসমানরে। ওমা, হদ্দুর যঅনর বাদে উদ্দির মাথার নেই এন বেঁকা। ঠিক না বেঠিক? ওমা, সোজা আছিল অবা, বেঁকা অই গেইয়্যে। হয় আঁই থিয়াইত ফাইত্তাম ন, আঁর উদ্দি আর উগ্গা আছে। ঠিক না বেঠিক? ডঁর গরি মাতো না। তো গাছে গাছর তরিকায় আল্লারে চিনের, বাঁশে বাঁশর তরিকায় আল্লারে চিনের। ঠিক না? রোজে আজল হতে তুমি নিত্য আছো ত্রিভুবনে, সুবাস তখন চিনত না কেউ, ফুল ছিল না ফুল বাগানে। কার উসিলায় দুনিয়া পুরে নামলো এমন শান্তি ধারা, নারায়ে তকবীরে কাদের উঠলো জেগে দুনিয়া সারা। দুনিয়াতে কেউ ছিল না, ছিলেন কে? আল্লায় দুনিয়া বানাইয়্যে দে হার উসিলায়? নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উসিলায়। ঠিক না? দুনিয়ারে হনে বানাইয়্যে দে? আল্লাহত্তে ফুছার গইল্লাম, ও খোদা, দুনিয়া কিল্লাই বানাইয়্যে দে? খোদা, আঁরে চিনিবার লাই। তো কেনগরি বানাইয়্যে দে? আল্লায় জোয়াব দিবো না ন দিবো? দুনিয়া কেনগরি বানাইয়্যে দে? জোয়াব দিবো না ন দিবো? আল্লাহ হয় দে, আঁই আকারি জগৎ বানাইবার কোটি বছর আগে নিরাকার জগৎ বানাই। আকারি জগতর আগে নিরাকার জগৎ, রুহানি জগৎ। আল্লাহত্তে ফুছার গইল্লাম, নিরাকার জগৎ কেনে বানাইয়্যে দে? হয় দে আসলি নূর, আসলি নূর কে? সূর্য আসলি নূর, চন্দ্র আসলি নূর, না আসলি নূর আল্লাহ? ইন তো ছায়া। এই লাইটর গুয়া আসলি, এডে অইয়্যে দে ছায়া। ইবা তাইলে ইন তাইবো, ইবা ন তাইলে ইন তাইতো ন। এই ইন বেগ্গিনর গোড়াইন্না অইলদে আল্লাহ। আল্লায় টর্চ মারি দিয়্যে, তো সূর্য এদে চন্দ্র আলো দেহার দে। আল্লাহ টর্চ ঘুরাই ফেলাইবো, ইন আঁধার। ঠিক কি না? ডঁর গরি মাতো না। আল্লাহ পাকত্তে ফুছার গইল্লাম, দুনিয়া কিল্লাই বানাইয়্যোস? হয় দে আঁরে চিনিবার লাই। কেনগরি বানাইয়্যোস? হয় দে আকারি বানাইবার আগে নিরাকার। নিরাকার কেনে বানাইয়্যোস? হয় দে আঁই আসলি নূর আছিলাম, আঁই আসলি নূর মারি দি। আসলি নূর মারি দিলে ফোকাসি নূর অইবো না ন অইবো? ফোকাসি নূর ইবার নাম রুহানি জগৎ। নাম কও। রুহানি। আঁই আল্লাহ আসলি নূর মারি দিলাম, রুহানি জগৎ অইয়্যে। বেশ কম কি? ইবা আসলি নূর, ইবা ফোকাসি নূর। 40 লক্ষ বছর আসলি নূরে ফোকাসি চাই রইয়্যে, ফোকাসিয়ে আকাশি চাই রইয়্যে। হ লক্ষ? 40 লক্ষ বছর। আসলি নূর মারি দিয়্যে, ফোকাসি নূর অইয়্যে, উগ্গোয় উগ্গোর মিক্কা চাই রইয়্যে, হ লক্ষ বছর? 40 লক্ষ বছর। বলে, আইজো দুনিয়া ন অয়, এডে লক্ষ বছর, ফক্ষ বছর হত্তুন আইলো? ফরবর্তী যেত্তে দুনিয়া অইয়্যে, এত্তে যেত্তে টাইম আইস্যে, এই টাইমর লই আগর টাইম ইয়ান হিসাব গরি চাই, দেহা যাদ্দে 40 লক্ষ বছর। ঠিক না? 40 লক্ষ বছর। আসলি ফোকাসর মিক্কা, ফোকাসি আসলির মিক্কা। 40 লক্ষ বছর যে ফোকাসি নূর অইয়্যে, আসলি নূরত্তুন। ফোকাসি আলো অইয়্যে, আকাশি আলোত্তুন। ফোকাসি আলো ইবার নাম চাইরগান। হঅন না। রুহে, নূরে, আহমদে মুজতবা। রুহে, আকলে, আহমদে মুজতবা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এন হঅ, আসলি আলো আল্লায় মারি দিয়্যে, ফোকাসি আলো অইয়্যে, আলো ইয়ানর নাম আঁর বিশ্বনবীর রুহ। সুবহানাল্লাহ হঅ। পৃথিবীর মইধ্যে আকারি আগে না নিরাকার আগে? নিরাকার। নিরাকারত ফইল্যা যিয়ান তৈয়ার অইয়্যে, ইয়ান নূর। তবে আসলি নূর না ফোকাসি নূর? ফোকাসি। ইয়ান 40 লক্ষ বছর সাইর অইয়্যে। ইয়ান নবীর রুহ। রুহে আহমদে মুজতবা, আকলে আহমদে মুজতবা, নূরে আহমদে মুজতবা। ওয়াহাবি অলে নবীরে নূর ন মানে, আঁরা সিঙ্গেল নূর ন মানি। আঁর নবী মানুষর মইধ্যে মহামানব, নূরর মইধ্যে মহানূর, সর্বগুণে গুণান্বিত বিশ্বনবী। ঠিক কি না? ডঁর গরি মাতো না। আঁর ভিতরে রুহ আছে না নাই? ইয়ান আঁধার না ফঅর? ন মাতর কা? ফঅররে আরবিত কি হয়? নূর। তা হালাইয়ার ভিতর যদি নূর থাইত ফারে, এই নূরর গুরাইন্না বিশ্বনবীর রুহ, ইয়ান কা নূর ন অইতো? ইয়ান মহানূর। তবে ফোকাসি, আসলি ন। ঠিক কি না? ডঁর গরি মাতো না। নবীর রুহরে আল্লাহ পাকে বানাইয়্যে, 40 লক্ষ বছর সাইর অইয়্যে। 40 লক্ষ বছর বাদে আল্লাহ পাকে ফোকাসি নূর ইবা চাইর ভাগে ভাগ গরি ফেলাইয়্যে। হ ভাগ? হ ভাগ? বলে আলোরে কেনে ভাগ গরে? আঁরার লাই কেনে? আল্লাহর লাই কেনে আছে না? ইঁত আলো হতিন আছে ইয়া। ওই অত্তুন আইস্যে এডে আলো অইয়্যে। ইন আঁরা আলো ব্যবহার গরির দে, ভাগ গরিত ফাইত্তাম ন। আল্লায় ভাগ গরিত ফারে না ন ফারে? নবীর রুহ ইয়ান ফইল্যা তৈয়ার অইয়্যে, আকারি জগতর আগে নিরাকার, ইয়ান নবীর রুহ, ইয়ান 40 লক্ষ বছর সাইর অইয়্যে, ইয়ার বাদে হ ভাগে ভাগ গইজ্জে? ফইল্যার ভাগ দিয়েরে বানাইয়্যে দে আরশ কুরসি। কি বানাইয়্যে দে? 2 নম্বর ভাগ দিয়েরে লৌহ কলম। কিয়ামত ফইজ্জন্ত কি অইবো ন অইবো? লৌহ মানি বোর্ড, কলম মানি কলম, কলম দিয়েরে বোর্ডত লেইক্কে। তুঁই সেঁ গরিবা, বেঁ গরিবা, আজিয়া রাজা হালিয়া ফইর অইবা। ওই যিয়ান লেখা আছে। হনো ডাক্তর, হনো ওষুধ, হনো হসপিটালে হনোকিয়ার হায়াত বাড়াই ন ফারিবো। তই এডে যাইর কা, যা ফরেদ্দে এক্কানর লাই, হায়াত্তান এক্কানা আরামে হাডিবার লাই। ঠিক কি না? ডঁর গরি মাতো না। হসপিটালে হায়াত বাড়াই দে, না আরামে চলিবার ব্যবস্থা গরে দে? বেরাম অইয়্যে দে ইয়ান আল্লার গজব, ডাক্তরর লাই রহমত। আঁত্তে বেরাম ন অইলে ডাক্তরর ফিস হনে দে? আঁত্তে বেরাম ন অইলে ওষুধ হনে কিনের দে? আঁত্তে বেরাম ন অইলে ওষুধর দোয়ানত হন যার দে? একজনর লাই গজব, আরেকজনর লাই রহমত। ঠিক কি না? ডঁর গরি মাতো না। আসলি নূর মারি দিয়্যে, ফোকাসি নূর অইয়্যে, 40 লক্ষ বছর সাইর অইয়্যে, নবীর রুহ ইয়ান হ ভাগ? ফইল্যার ভাগ দি আরশ কুরসি, 2 নম্বর দি লৌহ কলম, 3 নম্বর দি ফেরেশতা জগৎ। হ জগৎ গেইয়্যে? তিন। আর উগ্গা ভাগ আছে, ইবা আবার রাই দিয়্যে, আবার 40 লক্ষ বছর বাকি ইবা নবীর মিক্কে, আল্লার মিক্কে, আল্লায় বাকি ইবার মিক্কে। 40 লক্ষ, আগর 40, ইয়া 40, মোট হ লক্ষ? 80 লক্ষ বছর বাদে বাকি ইবা আবার চাইর ভাগ। হ ভাগ? ফইল্যার ভাগ দিয়েরে বাতাস, 2 নম্বর ভাগ দিয়েরে ফানি, 3 নম্বর ভাগ দিয়েরে আগুন, 4 নম্বর ভাগ দিয়েরে পৃথিবীর যত রুহ আছে, রুহ বেগ্গিন। ঠিক না? মেডির নাম ন হই, আঁরা বইস্যুম হডে, থাইক্কুম হডে, ইয়ান আইজো খবর ন। মেডির নাম ন হই। ঠিক না? এইন তৈয়ার অইয়্যে। এহন আইয়্যুম। বাতাস, ফানি, আগুন, রুহ। উন্দি আরশ কুরসি, লৌহ কলম, ফেরেশতা। তইলে আয়াত ইবা আঁর উয়ার এক্কানা ফরন। وما أرسلناك إلا رحمة للعالمين। ও নবী, গোডা দুনিয়ার লাই অনরে রহমত বানাই। ইবা কোরআনর আয়াত। আঁই বুঝিত ন ফারি। নবী আইস্যে দে হালিয়ে। তে ইয়ার ফর অইতে রহমত অইবো দে না? নবী আইবার আগে তো কোটি বছর গেইয়্যে। এত্তে নবী উদ্দা ন আছিল, ইবা রহমত কেনে অইলো? ইয়ান আঁই ন বুঝি। তে বিয়াগ্গিন ফন্না ফরিয়েরে ন ফায়, মুরব্বির সোহবতত বইয়ুম ফরে। এক ওয়াজত বইলাম, ফটিয়ার হযরত বোয়ালি সাব, আল্লামা আলী আহমদ বোয়ালি সাব হুজুর রহমতুল্লাহ আলাইহি বয়ান গরের, এডে জোয়াব ইয়ান দিয়্যে, এই হালাইয়াত্তুন শিখি লই। কি? হযরত নবী শারীরিক জগতত আইস্যে দে হালিয়া। ইয়ার বাদ অইতে রহমত। আগে কেন অইলো? হযরত শারীরিক জগতত হালিয়া আইস্যে দে, রুহানি জগতত তামাম পৃথিবীর আগে নবীর রুহ। ঠিক কিনা? ডঁর গরি মাতো না। ও নবীর রুহ ন অইলে আরশ কুরসি ন অইতো, লৌহ কলম ন অইতো, ফেরেশতা ন অইতো, বাতাস ন অইতো, ফানি ন অইতো, আগুন ন অইতো, রুহ অক্কল ন অইতো। সমস্ত পৃথিবীর বিয়াগ্গিন অইয়্যে দে নবীর রুহত্তুন ভাগ গরি। ঠিক কিনা? ডঁর গরি মাতন না। বিয়াগ্গিনে আল্লারে চিনিবো, বিয়াগ্গিনে আল্লার এবাদত গরিবো, বিয়াগ্গিনর খাইদ্যর ব্যবস্থা আল্লায় গরের। গাছর খাইদ্য আছে না নাই? রস টস টানের দিন এরি। অয় না ন? গরু ছাগলর খাইদ্য আছে না নাই? আঁরা ফালির দিন আঁরার স্বার্থে, ওই জহরা খাইবার লাই, বেচিয়েরে টিঁয়া লইবার লাই। আঁরা যদি গরু ছাগল ন ফাইলতাম, ইন আঁরার মিক্কা মোহতাজ ন অইতো, ওই উইট্টে দে কেরকা হে বাঁচি যাইতো। ঠিক কিনা? ডঁর গরি মাতো না। সমস্ত বিয়াগ্গিনরে আল্লাহ পাকে রিজিকর ব্যবস্থা গইজ্জে। বিয়াগ্গুনর হাম অইলদে আল্লারে চিনন। বিয়াগ্গুনর হাম অইলদে আল্লারে চিনন। বিয়াগ্গুন আল্লার এবাদত গরের, তিন্না এবাদত অইলদে সেরা, হউয়া এবাদত? ডঁর গরি হঅ। উগ্গা অইলদে ফেরেশতা, আর উগ্গা জিন, আর উগ্গা মানুষ। 80,000 বিয়াগ্গিনে এবাদত গরে আল্লার, কিন্তু সেরা এবাদত হ দল? তিন দল। এই তিন দলর মইধ্যে যিবা এক নম্বর অইবো, ইবা 80,000ত এক নম্বর। ঠিক না? হত বিশ্ব সুন্দরী জামাইর ঘরত্তুন বারবার ছাড়াছাড়ি অর, আছে না নাই? বউত হালনি মাইয়াফোয়া সোনার সংসার অর। এ দুনিয়া আঁরা খেলেদ্দে না আল্লায় খেলেদ্দে? তুইও খেলিবি, আঁইও খেইল্লুম, ফাইনাল খেলার মালিক আল্লাহ। ঠিক না বেঠিক? ডঁর গরি মাতো। দোয়া গরিবেন আল্লাহ। হ জাতর এবাদত এক নম্বর? তিন। এই তিনর মইধ্যে যিবা এক নম্বর অইবো, ইবা 80,000ত এক নম্বর। ঠিক না? আঁরা মনে গরি দে ফেরেশতা অল মাসুম, নিষ্পাপ, ফেরেশতার এবাদত বড়, ন। ফেরেশতা অলে এবাদত গরে দে অটোমেটিক। ও গাছত ফল ধরে দে, টাইম আইলে ফল ধরিবো, গাছে হইতো ন ফারে। অয় না ন? ইয়ো, যিয়ান গরন ফরে ফেরেশতা অলে এবাদত ইয়ান গরে। ইন এলম দিয়েরে গরেদ্দে ন। আঁরা এলম দিয়েরে আমল গরি দে, ইয়ান গুনাহ দেই বাদ, ইয়ান সওয়াব দেই লই দি। ওই বাদ দিন দি, বাদ দিয়নত সওয়াব, গরনত সওয়াব। ঠিক না বেঠিক? ডঁর গরি মাতো। ফেরেশতা অল অটোমেটিক এবাদত। আঁরা এলম দিয়েরে এবাদত। অটোমেটিক এবাদতত্তুন এলমর এবাদত বড়। এতল্লাই যে মানুষ নেককার, কোটি ফেরেশতাত্তুন বড়। ঠিক না? ফেরেশতা মাসুম, কিন্তু মগফুর নয়। আঁরা মাসুম নয় ঠিক, ফুর। বউত মানুষ গুনাহ গইজ্জে, তওবা গরিয়েরে গুনাহ মাফ গরাইয়্যে, ইবা কোটি ফেরেশতাত্তুন বড়। উইতারার তো গুনাহ নাই, তওবা গরিবার সওয়াব নাই, তওবা তো সওয়াব। ঠিক কিনা? ডঁর গরি মাতো। ইতারার আমল বেশি, ইন বন্দার গুণ। আঁরাত্তে এলম বেশি, ইতারারে এলম ন দে, এলম ইবা আল্লার গুণ। ঠিক কিনা? ডঁর গরি মাতো না। ফেরেশতা আল্লায় বানাইয়্যে দে কুন হইয়েরে, অই যা, অই গেইয়্যে দে। আর আল্লায় আদম বানাইয়্যে দে হাত দিয়েরে। কুন দিয়েরে 80,000 বানাইয়্যে, হাত দিয়েরে উগ্গা জাতি আদম বানাইয়্যে। ঠিক কিনা? ডঁর গরি মাতো না। ফেরেশতা বড় না মানুষ বড়? মানুষ বড়। জিন জাতি, জিন। জিন ইবা ইতারারে আল্লায় এলম দিয়্যে, ভুল গরিবার তৌফিক দিয়্যে, ফেরেশতাত্তে ভুল নাই, জিনত্তে ভুল আছে। কিন্তু ভুল গরি ফেলাইলে, ভুল ধরি দিলে, তওবা গরনর দরকার। জিনর বাফ অইলদে ইবলিছ। জিনর বাফ হন? ইবলিছ। اللهم إنا نعوذ بك من جهد البلاء ودرك الشقاء وسوء القضاء وشماتة الأعداء। ইবার মানি অইলদে, ও খোদা, খরচ বাড়ি গেইয়্যে, আইয়্যে ন কুলর। এইল্যা বউত মানুষ আছে না নাই? খরচ বাড়ি গেইয়্যে, আইয়্যে ন কুলর। এই গজবত্তুন দুনিয়ার কেয়াই মুক্ত গরি ন ফারিবো, ফারিবো দে হনে? মাওলা, আঁর খরচ বাড়ি গেইয়্যে, আইয়্যে ন কুলর। ঘরত গলি ন ফারির, মুখ দেহাই ন ফারির। ফোয়াছা হাঁদের, বউ ফোয়া বইস্যে রইয়্যে। ও আল্লাহ, আঁর খরচ বাড়ি গেইয়্যে, আয় হমি গেইয়্যে, আইয়্যে ন কুলর। আঁরে আয় বাড়াই দঅ, আমিন হঅ। ওয়া দারকিশ শাকা, ইয়ানর মানি অইলদে, কুভাইগ্য অলত ফাইয়্যে। হাম্মান অইবো অইবো লাগে ন অয়। ফোয়া ফাস গরিবো বুঝিলাম ফিল মারি দিয়ে। মাইয়ার বিয়ে অইবো বুঝিলাম ন অয়। আঁই ভোটত জিততাম বুলি বুঝিলাম, ভোটত ফিল মারি দিয়ে। বিচার অইবো বুলি মনে গইজ্জিলাম, বিচার ন অয়। এইল্যা অইবো অইবো লাগে ন অয়। কুভাইগ্য, দুনিয়ার হনো রাজায়ও ইয়ান হাডি ন ফারিবো, ফারিবো কে? ও আল্লাহ, কুভাইগ্যর গজবত্তুন আঁরারে হেফাজত গরো। আমিন হঅ। 3 নম্বর, ওয়া সুইল কাজা। আঁই ঘটনাত ন আছিলাম, হঁত্তে ঘটনা অইয়্যে, হডে অইয়্যে আঁই ন জানি। আঁর নাম্মান দিয়েরে মামলা গরি দিয়ে। এইল্যা বউত আছে না নাই? আঁই ঘটনা ন দেখিয়ো, তঅ একজনে যাইয়েরে চার দোয়ানত যাই আরেকজনত্তুন চা খাইবার লাই আঁর নামে গিবত গরা শুরু গইজ্জে। উইতেও আস্তা গাধা, হনো তদন্ত ন গরি, এনে আঁর নামে ইতেও হওয়া শুরু গইজ্জে। এইল্যা গিবতর আড্ডাখানা শুরু অইয়্যে, গিবত, বদনাম, মিথ্যা মামলা আছে না নাই? ও আল্লাহ, এই গজবত্তুন আঁরারে মুক্ত অইবার তৌফিক দান গরো। ওয়া শামাতাতিল আ'দা, ইবার মানি অইলদে, হট্টা মানুষ আছে দে, আইয়েরে, ফাম ফট্টি দিয়েরে, চা খাইবো দে, ইতার তো চঅরি নাই, ইতার তো হনো ব্যবসা নাই, ইতা খালি ফাম দি দি চা খায় দে, এইল্যা হট্টা আছে না নাই? চার দোয়ানত যাইয়েরে হয় দে, "ভাই, তোরে তোয়াইদ্দে আজি 6 মাস। তোর বিয়েত গেইলাম দে, আর দেহা ন অয়।" কি অইয়্যে দে? ও তুই যে মাইয়াফোয়া বিয়ে গইজ্জস ভাই, ইয়ান হনো রাজা অইলেও মাইয়াফোয়া ন ফায়। কি বংশ হইয়্যুম, না সুন্দর হইয়্যুম, না লেহাফরা হইয়্যুম, না হাজে হর্মে অষ্টধৌতি হইয়্যুম। কেনে এই মাইয়াফোয়া তুই বিয়ে গরিত ফারলি? রাজার ফোয়া চাইতে ন দে তো। ওডে উগ্গো চা দে। উগ্গো ঠান্ডাও দে। দুয়ো মিষ্টিও দে। এইল্যা চলে না ন চলে? বেগ্গিন খাই দাইয়েরে শেষে হয় দে, হতা এক্কান হইতাম চাইদ্দে, ডর লাগের দে ন হইদ্দে। ওমা, ডর কা লাইগ্যো, হঅ না। তোর নান আফল হডে ফাইদ্দে? ও বা উগ্গো মুরগি দি দঅ। মুরগি কি হয় দে এই দেশত? বাজা তাজা গরে দে। চিকন, চিকন। উগ্গো চিকন দে। হ্যাঁ? ও, গিরিলও হয়। আচ্ছা। ইন বেগ্গিন হয়, তুই আঁর আফল নয় নে, তোরে ফাইন্নে, তুই আঁর বিয়েত গেলি দে আর দেহা অইয়্যে না, তুই ডরর কা, কি অইয়্যে দে? হয় দে হতা অইলদে মাইয়াফোয়া ইবা সুন্দরী, ইবা লেহাফরা, ইবা অষ্টধৌতি, ইবা বেগ্গিন ঠিক। তবে তোর লয় বিয়ে অইবার আগে ফোয়া উগ্গোর লয় লাইন আছিল। তই হয় দে একবার এডে গর্বিত অইয়্যিল, ও মারে। তই হয় দে আঁর বাড়ির ঢাকে ডাক্তর উগ্গা আছে দে, ইবা গর্ভপাত গইজ্জে। এতন খাইয়্যে হুঁতাই, ইয়া লাগাই দিয়ে দে বিয়ে ভাঙ্গিবার লাই। এইল্যা বাটপার হট্টা আছে না নাই? এন্ডিল্যা কুত্তা হট্টা আছে না নাই? মাইয়াফোয়া ইবা জেনা গরক, ইবা অবৈধ গর্ভিত অক, গর্ভপাত গরক, ইনর বিচার আল্লায় গরিবো। আজি ইতারার বিয়া সুন্দর সংসার চলের, এডে যে তুই গিরা লাগাইয়েরে, তুই যে এডে গিরা লাগাইয়েরে সংসার ভাঙ্গর, কোটি বার হজ গইল্লে আল্লাহ হজ কবুল গরবে না। ঠিক কিনা? ডঁর গরি মাতো না। এইল্যা বাটপার হট্টা আছে না নাই? অদ্দা, জমিন বেচি ফোয়ারে সৌদি আরব ফাটাইয়্যো দে। এইল্যা ফোয়ার লাই কিয়াই গরে না, তুঁই বাফে গইজ্জো দে এরি। গতবার আইস্যে দে বিয়ে গরাইয়্যো দে নয় নে? অদ্দা বিয়ে গরাইতো। তো খবর জানো না? ও কি? ও তুঁই তো টিঁয়া তোয়াইলে বলে ন দে। ইতে এডে বিয়ে গরি যাই, ইতার অউরর নামে একাউন্ট উগ্গো গইজ্জে। অউরর নামে। শহরত তিন তালা বিল্ডিং এক্কান কিন্নি, এডে ইতার অউরর নাম দিয়্যে। তোঁয়ার নাম ন দে। এই বাফে ফুতে বাজাই দিল দে। এইল্যা হট্টা আছে না নাই? হতা সইত্য না মিথ্যা, 10 বছর লাইবো, যুদ্ধ তো লাগাই দিয়্যে। ঠিক না? ও বু, ও বু, ও বু। তোঁয়ার ফোয়ার বউ, মাশাআল্লাহ, সুন্দর, হাজে হর্মে হনো অভাব নাই। তবে খবর জানো না? ও কি? ও ডর লাগেদ্দে। দূর, ডর লাগেদ্দে, চা হ, পান হ। ইন তিন খা শুরু অইয়্যে। হয় ইবা গতবার তুঁই বড় বাড়িত ফাটাইলা দে তোঁয়ার ফুতর বউরে, ই বৈদ্য বাড়িত গেইয়্যে। হ্যাঁ? তই, ও তোঁয়ার লাই তাবিজ উগ্গো লইয়্যে। ও বউ, ও বউ, ও বউ, ও বউ। তাবিজে এত হাম গইল্যে মুলিঙ্গে তাবিজ বেচের কা, ইতে এন ভাত কা খাইত ন ফারে? মাইনষে তাবিজ হইলে এন ডরা ডরায় দে। ঠিক কিনা ডঁর গরি মাতো না। এইল্যা বউয়ে দৌড়ি বাজাই দিয়ে, এইল্যা আছে না নাই হট্টা? ওরা বদ্দা বদ্দা গরর দে, ইদ্দে হ টিঁয়া ফাটাইয়্যে? হদে আঁর লাই 1000, আঁর ভাইয়র লাই 1000। তোরা 1000 লইয়েরে খুশি অইয়্যে দে, ইতার আলার লাই এতর মোবাইল উগ্গা ফাটাইয়্যে দে। এ ভাইয়ে ভাইয়ে বাজে, এইল্যা বাটপার হট্টা আছে না নাই? ফরো, وشماتة الأعداء। ও আল্লাহ, এইল্যা বাটপার অলরে চিনন বড় মুশকিল। খাইবো আঁত্তুন, আজীবন শেষ গরিবো, এন্ডিল্যা বাটপারত্তুন বাঁচিবার তৌফিক দান গরো। আর উগ্গা দোয়া আন্নান গইজ্জো, ستر العرش, ফরন, ستر العرش, আন্নান গরন, مسبول علينا، وعين الله ناظرة إلينا، بحول الله لا يقدر علينا। ও আল্লাহ, আরশর ছায়া আঁই গোলামর মাথার উঅর থাকি দঅ। আমিন হঅ। রহমতর নজর আঁই গোলামর মিক্কা ফিরাই দঅ। আমিন হঅ। এই দুইয়ান থাইলে দুনিয়ার সেরা দুশমনও আমাকে কবজা করতে পারবে না। আমিন হঅ। اللهم سهل يا إلهي كل صعب بحرمة سيد الأبرار، فسهل بفضلك يا عزيز। ইবার অর্থ অইলদে, ও আল্লাহ, যত অসম্ভব, কঠিন, আঁত্তে দরকার, কিন্তু অসম্ভব দেই ন ফারির, অসাইধ্য, মাওলা, অসাইধ্যরে আঁর লাই সাইধ্য গরি দঅ। আমিন হঅ। আল্লাহ ফারে না ন ফারে? اللهم إنا نجعلك في نحورهم ونعوذ بك من شرورهم। ও আল্লাহ, দলে বলে হলে ন ফারির, টিঁয়া ফইসায়ও ন ফারির, বিয়াগ্গিন ইতাত্তে, ইতে আঁরে গোলাম বানাই ফেলাইয়্যে, জাগা জমিন লই ফেলার, জোর গরি স্টাম্পর সাইন লই ফেলার, আঁরে মিথ্যা মামলাত বাদ, এইল্যা হট্টা আছে না নাই? মাওলা, আঁই ইতার লই ফাইত্তাম ন, ইতার লই আঁই হদ্দিয়া গরি লাভ কি? ইতারে বানাইয়্যস দে তুই, আঁরে বানাইয়্যস দে তুই, ইতে আঁরে জুলুম গরের, আঁরে গরিব বানাইয়্যস দে, আঁই বিয়াগ্গিন তোর আতত দিলাম। এই আল্লাহ চাইলে গেঁড়ি মুচড়ি ইতারে মেডিত লড় হরাইত ফারে। ফারে না ন ফারে? ডঁর গরি মাতো না। আজিয়া রাজা, হালিয়া ফইরা, আল্লাহ ফারে না ন ফারে? তা আল্লাহর উঅর ইমান আইন্যস, তুই বারে কা গরর, আল্লাহর তো। হষ্ট লার না? بسم الله الشافي، بسم الله الكافي، بسم الله الوافي، حسبنا الله وكفى بالله وكيلا، رب إني مغلوب فانتصر। ইয়ানর মানে কি? ও আল্লাহ, শেফা দিয়ইন্যা তুঁই আল্লাহ, যথেষ্টতা দান গরইন্যা তুঁই আল্লাহ, পূর্ণতা দান গরইন্যা তুঁই আল্লাহ, তোঁয়ার নামর উঅর সাইর দে। আমিন হঅ। ও আল্লাহ, আল্লাহ বিলিয়েরে তুঁই যথেষ্ট, তুঁই আঁর কফিল, তুঁই আঁর আমির। ঠিক না? ও আল্লাহ, আঁই দুর্বল, আঁরে তুঁই সাহায্য গরো। আমিন হঅ। يا الله، يا رحمن، يا رحيم، يا كريم، صلى الله عليه وسلم। এবিল যার যার ভালা নিয়ত্তান গরি সিনাত ফুঁ দঅ। ভালা নিয়ত্তান গরি সিনাত ফুঁ দঅ। উগ্গা সোয়াল ফরের, হুজুর, এই তিন লাম্বা দোয়া তো আঁই জাইনতাম ন, আঁই আওয়াম মানুষ, আঁই কেন গইজ্জুম? তোঁয়ার লাই দোয়া বললে লাম্বা দোয়া লাইগতো ন, আল্লাহ তো আরবি লাইগতো ন, তোরে আল্লাহ বানাইয়্যে দে, আল্লাহ তোরে আদর গরিবো, তুই বেশি ন জানিলেও দোয়া এন হবি দে, ও আল্লাহ, এন হইয়েরে দোয়া গরো, কবুল অইবো। ঠিক না? দলিল, আঁর ফুয়া ইবা ইউনিভার্সিটি ফরে, ইবা আঁরে হদ্দে, আব্বু কেমন আছেন? আপনার কথা মনে পড়লে আর ঘুমাইতে পারি না, খাওয়া দাওয়া করিও শান্তি পাই না, সব সময় আপনার কথা বেশি চিন্তা করি, মন ছটফট করে। শুদ্ধ ভাষায় হদ্দে আঁরে, ইউনিভার্সিটি ফরে দে ফুয়া। তো বাফে বেড়াই ধরিয়েরে বেশি চুম ন দে। আর উগ্গা ফুয়া অইলদে 3 বছর বয়স, লেন্ডা, ইতে আইয়েরে বাফরে, আব্বু, এন হইলে মাত্র বাফে এ গুয়ালা ফুয়া ইবা বুকুত লই চুমা দে। ঠিক না বেঠিক? ডঁর গরি মাতো। বড় বড় মুফতি মুহাদ্দিস যেত্তা আছে, ইতারা গোডা কোরআন ফরিয়েরে ওই আল্লাহরে ডাকের দে। ইয়াত্তুন বেশি খুশি, আসাইচ্চা বাঙালে যেত্তে, ও আল্লাহ, এন হইলে আল্লাহ খুশি বেশি। ঠিক না বেঠিক? ডঁর গরি মাতো না। আঁরে বানাইয়্যে দে হনে? আঁরে চালার দে হনে? হায়াতর মালিক কে? 3 লাম্বার অভিনয় তো আল্লাহর। আঁরা বেগ্গুনর মালিক কে? আল্লাহ পাকে আঁরারে বুঝিবার লাই তৌফিক দান গরক, আমিন। মেডি কেনে অইলো, মানুষজন কেনে অইলো, হতা ইন বেশি লাম্বা। আল্লাহ তৌফিক দিলে আরেকদিন হইয়ুম। আল্লাহ পাকে আঁরা বেগ্গুনরে পয়গাম্বরি কদমে কদমে বেহেশত যাইবার লাই তৌফিক দান গরক, আমিন। দরুদ শরীফ ফরি, اللهم صل على محمد وعلى آل محمد وبارك وسلم. اللهم صل على محمد وعلى آل محمد وبارك وسلم. اللهم صل على محمد وعلى آل محمد وبارك وسلم. দারুল হেদায়া মাদ্রাসা, চাইরো ডোদি এন্দু ফারা, মইধ্যে দিয়ে আঁই জাগা লই মাদ্রাসা গরি। আল্লাহ দিলে চাইর তালা ফইয্যন্ত অই গেইয়ে, ফাঁচ তালার হাম চালু অইয়ে। এন্দু ফারা ভুতর কোরআন। এন্দু অলর লই জুলুম ন গরিবা। হারন বান্দা ইউনরে আল্লায় বানাইয়ে দে। হায়াত দিয়ে দে আল্লায়, রিজিক দিয়ে দে আল্লায়। তুঁই ভালা লাইনত থাকো, ফাইল্লে তারারে বুঝাও। ইতারারে ধরি বেহেশতত নিয়ানোর দায়িত্ব তোঁয়ার ন। তুঁই বেহেশতত কেনে যাইবার চেষ্টা গরো। ঠিক না? আরেকজনে শিরিক গরের, বেদাত গরের, গাইল ন দিবা, বেদাতি ন ডাইবা। ইতে বেদাত গরের দে বেদাত হিসাবে ন, ইতে ইয়ান ধর্ম মনে গইজ্জে দে, এলম নাই দে। তো তুঁই সহি লাইনত থাইবা, তারে ফাইল্লে বুঝাইবা। তে বুঝি লইলে ভালা, নইলে আল্লায় ধরিবো দে। ঠিক না? ওয়াহাবি, দাজ্জাল, কুত্তা, বিলেই, জাহান্নামি, ইবা কাফের, এইন বেগ্গিন নবীওয়ালা ভাষা ন, আবু জেহেলর ভাষা। ঠিক না বেঠিক? ডঁর গরি মাতো না। আরেকজনরে যে জাহান্নামি, জাহান্নামি গরর, আঁই আইজলক মুলই দে বেহেশতত যাইয়ুম, আঁর গ্যারান্টি আছে না? হঅ না, আঁর গ্যারান্টি নাই, আরেকজনরে জাহান্নামি, জাহান্নামি কিল্লাই গরর? দরগা গইজ্জে, মাজার গইজ্জে। তুঁই জানো দে ইয়ান খারাপ, ইতে মনে গরের দে ইয়ান এবাদত। তো তুঁই ভালা লাইনত থাকো, তারে বুঝো। ইতে দরগা গইজ্জে দে ইয়ান খারাপ মনে গরি, তুঁই দে আঘাত গরিবে, তো সন্ত্রাসী হালাল না? উইতারগান হারাম এরি, তোরগান হালাল না? এতল্লা হাড়াহাড়ি মারামারি ন গরিবে। ঠিক কিনা? ডঁর গরি মাতন না। এই 22 জন না 25 জন বলে ইয়া উপদেষ্টা। এর ভুতর উগ্গা আলেম নাই। মাওলানা আ ফ ম খালেদ, উগ্গা নেককার, দিনদার, মুত্তাকি, পরহেজগার, উগ্গা আলেম গেইয়ে। আরে, এন্ডিল্লা ভুতর উগ্গা আলেম গেইয়ে দে শুকর আদায় গরো। ইয়ার বাদে ইবা মাসুম ন, দোষ থাইলে ইবার লই বুঝাবুঝি গরো। ইবার গিবত গরি গরি দে মোবাইল ফাড়াই ফেলর, হনো বাঁলে গইল্লে হা যাইতো, বিজাতি গইল্লে হা যাইতো, আঁর নান মুলই গরের দে। আঁই নাম ধরি ন হইর, গিবত কিল্লাই গইত্তাম, ইন কি রদ? হদে এডে কিল্লাই গেইয়ে দে? ইবা তো এডে মসজিদর ইমাম হিসাবে ন যায়, ইবা সরকারি দায়িত্ব লই গেইয়ে দে। ফত্যেকে যার যার ধর্ম ফালন গরক গই, গরো আঁরা হইতাম ন, গইত্তো চাইলে আঁরা জুলুম গইত্তাম ন। ইসলাম জালেম ডাহাইতর দল ন। ঠিক কিনা? ডঁর গরি মাতো না। এডে হনো চুক্তি গরি ন যায় দে, ও ভাই, তোঁয়ারার এডে যাইয়ুম, আঁরে এইল্লা এক্কান লাল হঅর ফিঁদাই দিয়ো। ইয়ান চুক্তি গরি ন যায়। ইতারা তুলি দিবো দে ইয়ান ইবা ন জানে। ইবা গেইয়ে দে তোঁয়ারার ধর্ম মনে চাইলে তোঁয়ারা গরো, তবে আঁরার দ্বারায় বাধা অইতো ন। ঠিক না? দুর্গা পূজা হনে গরিবো, কেনগরি গরিবো, হনে হনে গরিবো, ইন তোঁয়ারার ব্যাপার। মূর্তি হনে হনে বানাইবে, ইন তোঁয়ারার ব্যাপার। আঁরার হাম অইবো দে, আঁরার দ্বারায় আঘাত অইতো ন। ঠিক না বেঠিক? ডঁর গরি মাতো। ইয়ার বাদে ভুল অইলে ইবারে হইতে। ইয়ার বাদে বাঁলে হইলে সাইত্তো, ইন কি? ইন কি আঁরা বুঝি? বুখারী শরীফর হাদিস, বুখারী শরীফর হাদিস, খাইবরর যুদ্ধর মইধ্যে আল্লার নবী যার। হডে যার দে? খাইবরর যুদ্ধ। এডে সালাম বিন মেশকাম ইহুদি। ইহুদির বউ জাইনব। ইহুদির বউ জাইনব। জাইনবে রসুলরে দেইয়েরে হয় দে, "মোহাম্মদ, মোহাম্মদ, মোহাম্মদ, তোমার ধর্ম আমি নেব না, আমার ভালো লাগে না। তবে ব্যক্তি মুহাম্মদ আঁত্তে ভালো লাগে, তোমার চরিত্র ভালো। তো তুঁই যুদ্ধ গরো গই, তুঁই আঁর ইত আইয়েরে দুয়া ভাত খাইবে, তোমার সঙ্গী সাথী লইয়া আইবে। আঁর রসুল যদি আজিক্কা মুলই না অইতো, তুই ইসলাম লতি ন হইয়ুস, আবার আঁর ভাতর দাওয়াত দে, সওয়াত দি ফেলাইতো। আঁর গান ন লইয়ো, নবীর গান লও।" হদে আঁর ইত আই খানা খাইবে। রসুলে হদে তুঁই রেডি গরো, আঁই আইর। জাইনব নামক ইহুদি মাইয়াফুয়া ইবা গুরা ছঅল উগ্গুয়া জরাই, গুরা ছঅল ইবা বুনি ফেলাইয়ে। বিভিন্ন মাইনষত্তুন খবর লইয়ে দে, মুহাম্মদে বুনা ছাগলর হন জাগা বেশ বেশ খায়। খবর হইয়ে দে, আগর ঠেঙ্গর মাথাইন্নে, ওই সিনার লয় লাগাইয়া, এইত্তুন বেশ খায়। মাইয়াফুয়া ইবা এডে বিষ গলাই দিয়ে। বার দি নিয়ামত, দাওয়াত, ভিতরে কিয়ামত। ঠিক না? রসুল যুদ্ধ গরি আইস্যে, সাহাবায়ে কেরাম গোল ধরি বইস্যে, রসুলও বইস্যে, উবে লিয়াফি ফরিয়েরে বুনো ছাগল ইবা দিয়ে। তো মুরব্বি হিসাবে রসুলে ফইল্যা হম ফরের। রসুলে যে জাগারে ফছন্দ গরে, এক টোঁর খাইয়ে, আরেক টোঁর খাইয়ে, আরেক টোঁর খাইয়ে, হ টোঁর? তিন টোঁর খাইয়ে। আর মরা ছাগল, খাইয়া ছাগল, এ গোস্ত ইনে ডাক দিয়ে, لا تأكلني, আঁরে ন খাইয়ো, فإني مسموم, আঁত্তে বিষ। মরা ছাগল, বুনো ছাগল, খাইয়া ছাগল, এন্ডিল্যা গোস্ত দি হতা হোয়াইত ফারে দে হনে? হনে ফারে দে? ডাক্তারে ফারে দে, বাদানে ফারে দে? বাদানে ফাইল্যে বাদান মরি হা গেইয়্যে। ডাক্তারে ফাইল্যে ডাক্তার ইবা মরি হা গেইয়্যে। ফারে দে কে? রসুলরে হই দিয়ে দে, আঁত্তুন ন খাইয়ো। এত রসুলরে বিষে ধরি গেইয়্যে। আঁর নবী এন্তেকাল অইয়্যে, কিন্তু শহীদি দরজা ন ফার, শহীদ ন অয় দে। কিতাবত লেখা, নবী এন্তেকাল অইয়্যে স্বাভাবিক, আবার শহীদি দরজা এই বিষ ইনর কারণে এন্তেকালর সময় বিষ ইন আবার উতলতল অইয়্যে। সুবহানাল্লাহ হঅ না। আল্লাহ দরজা বিয়াগ্গিন দিয়ে নবী। সাহাবি অলে ঘিরি ফেলাইয়্যে মাইয়াফুয়া ইবারে। ইয়া রাসূলুল্লাহ, উগ্গা লাড়ি দুরি মাইয়াফুয়া, লাড়ি দুরি মাইল্যে ইবা ফাঁসি অয়। অনে ন অইলে দুনিয়া ন অইতো। বিশ্বনবী, অনরে দি ইবা হত্যা গরিবাল্লাই বিষ খাবাইয়্যে। আসামি তো আঁরার সামনে। হুজুর, বেডি ইবা আঁর ভাগত দঅন না। কেশ হউয়ান আছে গনি লই। আর উগ্গা হঅদে আঁরে দেঅন না, হ টুর আছে ফারি, হ টুরে ফারি গরি লই। আর উগ্গা হঅদে আঁরে দেঅন না, রান্দুনান ছিঁড়ি ফেলাই। রসুলে হঅদে, ন মাইজ্জো, আঁই মারইন্যা নবী নয়, আঁরে মারিবাল্লাই আল্লায় ন ফাটায়। আঁই বুঝাইন্যা নবী, আঁই বুঝাইয়ুম দে। আঁই বুঝাইয়ুম দে। মাইয়াফুয়া ইবাত্তে তেল বাড়ি গেইয়্যে, ইবা হঅদে, মোহাম্মদ, তোঁয়ার দলে আঁরে ন মারের কা? রসুলে হঅদে, আঁই মারইন্যা নবী ন। আঁই বুঝাইন্যা নবী। হঅ, কি বুঝাইবা দে? বুঝাও না। হঅ, ন বুঝন নাই দু, তুই চাইয়স দে আঁরে মারিবাল্লাই। মউতর মালিক তুই নয়, ইয়ান ধরা ফইজ্জে। ইতারা চার দে আঁরে বাঁচাইবাল্লাই, ইতারা বাঁচাইত ফাইত্তো ন। আল্লায় যুদি মউত দে, ইতারা বাঁচাইত ফাইত্তো ন। আল্লায় যুদি হায়াত দে, তোর চৌদ্দ গুষ্টি আঁরে মারিত ফাইত্তো ন। হায়াত মউতর মালিক কে? মাইয়াফুয়া ইবা উগ্গা তাবিজ দিলো। মাইয়াফুয়া ইবা হঅদে, আঁই তো খাবাই দি বুদ্ধি গরি। হঅ, কি বুদ্ধি? হঅদে, তুঁই যুদি দলর নবী অ, তইলে বিষ খাই মরো। আর যুদি আল্লার নবী অ, তইলে বিষে হই দিবো, ইয়ান আঁইও জানি। ইনে এনে হঅদে। রসুলে হঅদে, ইয়া বুইজ্জো না? হায়াত মউতর মালিক কে, আঁই ন কে? হঅ, বুইজ্জি। হঅ, তইলে যঅ। এন ন হয়, বুইজ্জো দে এত্তে মুসলমান অ, তোঁয়ারে ফুরস্কার দিয়ুম, মুসলমান ন অইলে তোঁয়ারে কাডি ফেলাইয়ুম, ইন আঁর ফতোয়া, ইন চলবে না। নবী ন হয়, মুসলমান অ। নবী হঅদে, বুইজ্জো না? হঅ, বুইজ্জি। হঅ, যঅ। মাইয়াফুয়া ইবা হঅদে, মোহাম্মদ, হডে যাইতে? তুঁই এইয়ুন লইয়েরে বেহেস্তত যাইবা গই, আঁরে নবীর হত্যাকারীর লিস্টে দিয়েরে জাহান্নামত দিতা। আমি যাব না, যাব না, যাব না। আঁরে কলমা ফড়াই দঅ। সুবহানাল্লাহ হঅ না। ইসলাম মারামারি দি না আদর্শ দি? ইবা আওয়ামী লীগ দে ভাত খাইতাম ন, ইবা বিএনপি দে খাইতাম ন, ইবা জামায়াতে দে খাইতাম ন, ইবা জাতীয় পার্টি দে খাইতাম ন, ইবা ওয়াইফ দে খাইতাম ন, ইবা বেদাইতে দে খাইতাম ন, ইবা ওইকুল্লে দে খাইতাম ন, একুল্লে দে খাইতাম ন, খালাইয়ে দে খাইতাম, এত তাল কা? আঁর নবী তো ইহুদির ঘরত হানা খাইয়্যে, ঠিক না বেঠিক? ডঁর গরি মাতো না। যতক্ষণ ফইজ্জন্ত বিজাতির ঘরত হানা খাইবা, হারাম জিনিস তুঁই ইয়াকিনি ভাবে যতক্ষণ ন জানিবা খাইত ফারিবা। আর যুদি জানো দে এডে হারাম আছে, তোঁয়ার ধর্মত হারাম এই জিনিস আছে, তইলে ন খাইয়ো। ঠিক না? এই আদর্শ ইয়ান দেহনে, দাওয়াত দি দি ইয়ান গ্রহণ গরনে, আগে হইল দে তোঁয়ার ধর্ম লইতাম ন, ইয়া হঅদে ধর্ম ছাড়িয়েরে যাইতাম ন। ঠিক না? উগ্গা সোয়াল থাকের। হ টোঁর হঅনর বাদে গোস্ত হই দিয়ে দে, হ টোঁর? তিন টোঁর। কি আল্লায় তিন টোঁর খাবাই নবীরে তিন হষ্ট হা দিলো? ফইল্যা অইতে হই কেন দে? ফইল্যা অইতে হোয়াইত ফাইত্তো না, ন ফাইত্তো? ফইল্যা অইতে হোয়াই ন দে কা? ইয়ানর জোয়াব। হঅদে বা ফইল্যা অইতে যুদি হোয়াইতো, নবী যে ধর্মল্লাই হষ্ট গরের, দরজা বুলন্দ অর, ইয়ান ন অইতো। আল্লায় হষ্ট ইয়ান দি নবীর দরজা বুলন্দ গরের। এক। দুই নম্বর, যারা এন্ডিল্লা বেয়াদবি গরিবো, ভাইগ্য ভালা ইবা মুসলমান অই গেইয়্যে। এন্ডিল্লা বেয়াদবি যারা গরিবো, আর মুসলমান অইতো ন, ইবার জাহান্নামর টিকিট ওয়াজিব। ঠিক না? আবার আঁর আল্লাহর সবক, যে নবী ন অইলে দুনিয়া ন অইতো, এন বিশ্ব নবী, এন্ডিল্লা হষ্ট গরম ফইজ্জে, আঁরা এনে কেতা গদ্দে ঘুম গেলে বেহেস্ত ফাইয়ুম না, আঁরাত্তু এক্কানা হষ্ট গরা ফরিবো। ঠিক কি না? ডঁর গরি মাতো না। তো যাই হোক, হনো আলেমর, হনো মুসলমানর গিবত কিলারে, যেত্তা উপদেষ্টা আছে, আঁই বেনামাজি হইতাম ন, তবে কসম গরি নামাজ ফরের, বেগ্গুনে এনে হইতাম ন। কিন্তু আফা খালাত্তু ফাঁচ ওয়াক্ত নামাজ ফরের, আলেম মানুষ, বক্তা মানুষ, ভুল তাইলে ইবারে হঅ, এন্ডিল্লা গিবত কিল্লা গরদ্দে? ইনে বলে আরো ইসলামী হুকুমত তোয়াদ্দে, ইন বলে মুলিঙ্গিয়া। এডে মুলই দুবই হইলদে, ওবা যেত্তা ফারো মূর্তি বানাও। আঁরার মদরিচ্ছা ফোয়া যাইয়েরে ফারাদারি গরিবো। তুই হতা ইন হড়ে অইছে? মূর্তি বানাও কিল্লা হবি? আর মদরিচ্ছা ফোয়া কিল্লা ফারাদারি গরিবো? মদরিচ্ছা ফোয়া ফান্না গরিবো দে না। কিন্তু সরকারর দায়িত্ব না, ফারাদারি গরন। ঠিক কি না? ডঁর গরি মাতো না। ওই নিজে হইলে দোষ নাই, আরেকজনরে দোষ তোয়ায়। আঁরাত্তে একজনর ফিছে একজন লাগা। এই গজবত্তুন আল্লাহ পাক আঁরারে বাঁচিবার লাই তৌফিক দান গরক, আমিন হঅ। রিজিকর মালিক হন? হাজার হাজার কোটি টিঁয়ার মালিক। দাঁড়ি লইয়েরে যাইতো লাইলে ধরা হাইবো দে, আঁসাইয়েরে যাদ্দে। অয় না ন? বইন ফুত ধরা হাইয়ে। আর উগ্গা বলে বিচারপতি। ন বুঝো? ইবা দাঁড়ি নাই দি ধরা হাইবো দে, দাঁড়ি রাখিয়েরে যাদ্দে। আল্লাহ যেন চায় এন ফারে। তে এন্ডিল্লা টিঁয়া, কোটি টিঁয়া, হাজার কোটি টিঁয়াত্তুন আঁর ফানি ভাত বউত ভালা। আঁই কি আর গিবত গরিদ্দি ন? আল্লাহ আঁরারে বেহেস্তত রাইক্কে দে। আলহামদুলিল্লাহ হঅ না। ওস্ত কে আনি? আল্লাহ পাক আঁরারে শান্তি চলিবার তৌফিক দান গরক। আমিন। আঁই বুঝাইয়ুম সওয়াব। তে যদি বুঝে ভালা ন অইলে, ইনা বিচার আল্লাহ গরিবো। ধর্ম লইয়েরে বাধ্যবাধকতা ন গরিবান। ইসলাম ইবা এট্টো ফেট্টো ধর্ম ন। ইসলাম মারিয়েরে মুসলমান বানা ফইত্তো ন। ইসলামর দলিল শক্ত। এই শক্ত দলিল দেই, হাডিত ন ফারের দেই, মানি বেহেস্তত যাইবো, আর যারা উল্টো গরি ন মানিবো, জাহান্নামত যাইবো। আর কিছু জাহান্নামত যঅনর দরকারও তো আছে। আছে না নাই? বেগ্গুন বেহেস্তত গেলে আঁরার জাগা ছোড অই ন যারগই নে? তো কিছু বইন ফুত ইক্কে গেলে আঁরার লাই আরাম নয় নে? বেগ্গুনে দোয়া ইবা ফরন, اللهم إنا نعوذ بك من جهد البلاء। খরচ বাড়ি গেইয়ে, আইয়ে ন কুলার। এই গজবত্তুন আল্লাহ আঁরে মুক্ত গরো। আমিন হঅ। ودرك الشقاء। কুভাইগ্য লত ফাইয়্যে, চোগে মুগে ফন ন দেখির। ও আল্লাহ, কুভাইগ্যর গজবত্তুন আঁরে বাঁচিবার তৌফিক দঅ। আমিন হঅ। وسوء القضاء। মিথ্যা মামলাত আসামি বানাই দিয়ে, আঁই স্বাধীনভাবে চলাফিরা গরিত ন ফারির। এই গজবত্তুন আঁরে বাঁচিবার তৌফিক দান গরো। আমিন হঅ। وشماتة الأعداء। ও আল্লাহ, বাটফার অলে বাটফারি গরে, আঁই ন চিনি। আঁত্তুন হায়, আঁরে বাজাই দের। এন্ডিল্লা গজবত্তুন আঁরে বাঁচিবার তৌফিক দান গরো। আমিন। আলহামদুলিল্লাহ, ওলামা পরিষদ, আল্লাহ পাকে তারার খেদমতরে কবুল গরক, তারার এলমরে কবুল গরক। অন্তরর সোনা তাইলে বদনে চিনা যায়। আজি ফোন যদি আলেম ন অইতো, ইন্দি সোড্ডা হাইতো অইতো, অনরা সম্মেলন, তারা গরন দূরর হতা, অনরা গইল্লে বাধা দিতো। আজি ভিতরে ইমান আছে দেই, এলমর রৌনক আছে দেই, আজি বেগ্গুনরে দ্বীনি খেদমত গরেদ্দে। আল্লাহ পাকে তারা ঐক্যবদ্ধতায় সঠিক দ্বীনর উঅর অটলভাবে কাজ গরিবল্লাই তৌফিক দান গরক, আমিন। এই জলসা ইয়ানর অত্র এলাকা, ওবা ফটিয়া মাদ্রাসাল্লাই দোয়া গইজ্জো। আঁই কিয়ার পক্ষ ন, বিপক্ষ ন। আঁই এডে ছাত্র ন, শিক্ষক ন। আঁই এডে শুরার সদস্য ন। আঁই তদন্তকারীও ন। আঁই বিচারকও ন। আঁত্তে এডে গিবত কিল্লা গরা ফইত্তো, তারিফও কিল্লা গরা ফইত্তো। আঁই বেশি জানি না আল্লাহ বেশি জানে? আঁর শক্তি বেশি না আল্লাহর শক্তি বেশি? তো বেগ্গিন আঁই কে গইত্তাম? আঁই হইয়ুম দে হোদা, মুরব্বি অলর আমানত, এলমর মারকাজ, যার দ্বারাই অয়, মাদ্রাসান রক্ষা গরো। আমিন হঅ। এডে হনে কি আঁর বইনর জামাই নাই? যার দ্বারাই অয়। আল্লাহ হাম লইতো লাইলে লেঙ্গা মোছা দিয়েরে লইত ফারে না ন ফারে? নমরুদ্দেরে মাইজ্জে দে লেঙ্গা মোছা দি। নমরুদ্দেরে মাইজ্জে দে আল্লাহ লেঙ্গা মোছা দি। লেঙ্গা মোছা নাকদি গইল্লে গই। বেঁ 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 গরে। তিতে খোদা অইয়েরে যারারে বন্দা বানাইয়্যিল, বন্দা অলরে হঅ দে হরম দি বাইজ্জা, হরম দি। হরম দি বাইজ্জাইলে জুতা দি, তুই বেনবেনানি হমে। বাইজ্জানি হমিলে আবার বেনবেনানি। ইবা এন খোদা, বন্দার হরমর বাড়ি হম ফরে। 40 দিন ফইজ্জন্ত মোছা ইবা ন মরে। এই 40 দিন ফইয্যন্ত আল্লায় ন মাইল্লে মরিবো কেনে? ইয়ার বাদে তে লেঙ্গা মশা দিয়েরে নমরুদ মাইজ্জে। আবার হাতি বাহিনী লই গেইয়ে দে কাবা শরীফ ভাঙ্গিবার লাই। কাবা শরীফর বালু লারি ন ফারে, হাতি বাহিনী, হাতি সহ ধ্বংস অই গেইয়ে। আল্লাহ হাতি দিয়েরেও হাম ন লয়, আল্লাহ মশা দিয়েরেও হাম লয়। হাম লইন্যা কে? আল্লাহ ফটিয়া মাদ্রাসারে রক্ষা গরক, আমিন হঅ। যত মাদ্রাসাত ফিতনা অক্কল অর, খুব খেয়াল থাইবি, খেয়াল গরিবেন। এ হুত্তা ঘর দিয়েরে মদরিচ্ছা ফোয়ার নামে, এডে গলের, ফিতনা ঘর, হুত্তা ঘর দিয়ে দে মদরিচ্ছা ফোয়ার, আঁর নান হুত্তা ঘর দিয়ে দে, এডে হন ফাটি ফোয়া গলাই দিয়ে, আল্লাহ জানে। এইন মাদ্রাসা ধ্বংস গরের দে। মুসলমান হনদিন চোর নয়, চোর অক্কল নামাজির লেভেল লইত ফারে। ঠিক কিনা? ডঁর গরি মাতো না। চোর অক্কলে নামাজির লেভেল লইয়ে দে, বাস্তব নামাজি চোর। ইবা মুলি সাব অইয়েরে চুরি কেনে গইল্লো? ইবা মুলি সাব চোর ন, চোর মুলি সাব অইয়ে দে। ওই ধুকাবাজি গরের দে। ঠিক কিনা? ডঁর গরি মাতো না। আল্লাহ পাক আঁরারে এইন বুঝিবার লাই তৌফিক দান গরক, আমিন হঅ। এডে যা মাদ্রাসা, এই দোয়াদারি মাদ্রাসা, বসন্নর মাদ্রাসা, মুরাদাবাদ মাদ্রাসা, আরো কি কি মাদ্রাসা? হ্যাঁ? আশাতা মাদ্রাসা, আলহামদুলিল্লাহ, যা যা মাদ্রাসা অল আছে, এইন আঁর রাজনীতি গরিবার লাই, নেতৃত্ব গরিবার জাগা ন। আঁই সহি এলম ফাইবার কেন্দ্র। যেদ্দুর ফারিবেন এরে সাহায্য গরিবেন, যেদ্দুর ফারিবেন ইতারার লয় সহযোগিতা গরিবেন, দোয়া গরিবেন। আল্লাহ পাকে বেগ্গুনরে কবুল গরক। আমিন, আমিন, আমিন। মাইয়াফোয়া চাইর কিসিম অইত ফারে। মরদফোয়া কিল্লাই অয়, মাইয়াফোয়া কিল্লাই অয়। ইন হতা একটু লাম্বা, এক্কানা গরি হুনি লন। মরদফোয়া কেনে অয়, মাইয়াফোয়া কেনে অয়। জামাই বউ মিলনর বাদে জামাইর বীর্য বউর বাইচ্চাদানিত যায়। আল্লায় ফেরেশতা উগ্গা এডে ফাটায়। অবা যঅ, বউর বাইচ্চাদানিত বউর বীর্য আছে, জামাইর বীর্য আছে। তুঁই ফেরেশতা যাইয়েরে মাফি চঅ, হার বীর্য বেশি। ফেরেশতা হঅদে, খোদা, এডে কিল্লাই আঁরে ফাটার দে? ইন আঁত্তু আইয়েরে রিপোর্ট দিয়া ফরিবো না, তুই বেগ্গিন জানস। হঅদে, আঁই তোর রিপোর্ট দি যাইন্যুম দে ন, আঁর জানার তোরে সাক্ষী বানাই দি। ঠিক কিনা? ডঁর গরি মাতো না, আঁর জানার সাক্ষী। এহন ফেরেশতায় আইয়েরে যদি হঅদে অয়, এডে জামাইর বীর্য বেশি, হঅদে আর হতা ন বাড়াইয়ো, বেগ্গিন মিলিয়েরে মরদফোয়া গরো। যদি হঅদে অয় বউর বীর্য বেশি, হঅদে বেগ্গিন মিলিয়েরে মাইয়াফোয়া গরো। তইলে যতবার মাইয়াফোয়ার বউর বীর্য বেশি দেইয়র, এডে জামাই যদি হঅদে অয়, হালি মাইয়াফোয়া মাইয়াফোয়া গরি ঘরর বেড়া ফাড়ি ফেলর, মরদফোয়া হনদিন তোরে আঁই ঘরত রাইকতাম ন, ইতা দোষ। তোর হারনে তুই বারবার ফিল মারর, বউর হারনে মাইয়াফোয়া। ঠিক কিনা? ডঁর গরি মাতো না। তুইও না ওষুধ হাবি, এডে কে জুলুম গরর? ইন অইন্য হতা। মাইয়াফোয়া হতা আছে দে, পর্দাও নাই, ফন্নাও নাই। ইবা বেশি হারাফ। পর্দাও নাই, ফন্নাও নাই। বেশি হারাফ। আর উগ্গা পর্দাও আছে, ফন্নাও আছে। মা আয়েশা, রাবিয়া বসরি, বেশি ভালা। আর উগ্গা আছে দে পর্দা আছে, ফন্না নাই। আঁরা বুড়ো বুড়ি অলর মা। ইতারা ওয়াজ নসিহতে আলেম ওলামাত্তুন শুইন্যি, পর্দা বুস্তুর আছিল, পর্দা রক্ষা ন অইবো দেই, ফন্না ফইত্তো ন যায়। আর হদুন আছে দে ফন্না আছে, পর্দা নাই। এই তসলিমা নাসরিন, ইবা ফন্নার মাঝে বউত ডঁর, কিন্তু পর্দা নাই। ঠিক না? ইতি উগ্গা বই লেইক্কে, বই ইবার নাম যাব না কেন যাব। হতো বই ইবার নাম? এডে লেইক্কে দে, উগ্গা সতী মহিলা 10 বেডার লয় মিলন গইল্লে, তঅ বলে সতীত্ব নষ্ট ন অয়। বই ইবা লেইক্কে দে। উগ্গা সতী মহিলা 10 বেডার লয় মিলন গইল্লে, তঅ বলে সতীত্ব নষ্ট ন অয়। হারামজাদি এডে কেন সিমেন্ট গইজ্জে ফুয়াল্লার। ঠিক কিনা? ডঁর গরি মাতো না। আঁরার বেশি ভালা অইলদে হন্না, পর্দা ভালা, ফন্না ভালা। আর উগ্গা দুই নম্বর ভালা, পর্দা আছে, ফন্না নাই, পর্দা রক্ষার লাই যাইত ন ফারে। আইয়ুন বর্তমান মহিলা মাদ্রাসা, পর্দাও আছে, ফন্নাও আছে। এই ব্যবস্থা গরের মা আয়েশা, রাবিয়া বসরির মতো মাইয়াফোয়া তৈয়ার অইবার লাই। আল্লাহ পাক এই জাগাত হযরত আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা মহিলা মাদ্রাসা গইজ্জে, এলাকার লাই রহমত, নিয়ামত, বরকত। অনরা মাইয়াফোয়া দিয়েরে বেহেস্ত ফাইতে চাইলে, এডে মাইয়াফোয়া দিয়েরে সহযোগিতা গরিবেন। এই মাদ্রাসা কিয়ামত পর্যন্ত সুন্দরভাবে চালাই লই যাইবার লাই আল্লাহ তৌফিক দান গরক। এডে হনো ফিতনা যেন ন অয় মতো হুঁশিয়ার থাইবেন। দুশমন অল বই রইয়ে হিংসা গরি গরি আঁরারে ফিতনা গরিবার লাই। আল্লাহ পাকে বেগ্গুনরে হেফাজত রাখুক, আমিন। اللهم صل على محمد وعلى آل محمد وبارك وسلم. আর বাকি যারা আছে বেশি নাই, অনরা যেদ্দুর ফারন এক্কান খেয়াল গরিবেন, বেগ্গুন উগ্গা উগ্গা ফক। বেগ্গুন উগ্গা উগ্গা ফক, ইনশাআল্লাহ শেষ অই যাইবো। আঁরা দোয়া গরি রাইত অই গেইয়ে। الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ও আল্লাহ, সবচেয়ে বড় গুনাহগার আমি, তোমার নগণ্য বন্দা আজিজুল হক তোমার দরবারে হাত উঠাইছি, ভিক্ষা চাইতেছি তোমার নেককার বন্দাদেরকে সাথে নিয়ে। মাওলা, দয়া করে আমাদের প্রত্যেকের জীবনের যা গুনাহ আছে সব তুমি মাফ করিয়া দাও। আমাদের মা বাবা, দাদা দাদি, নানা নানি, শ্বশুর শাশুড়ি, ওস্তাদ, যত মুরব্বি দুনিয়ার থেকে বিদায় নিছে, তাদের জীবনে মানুষ হিসেবে কোনো দোষ ত্রুটি যদি থেকে থাকে, দয়া করে সবার দোষ ত্রুটি তুমি মাফ করিয়া দাও। ও আল্লাহ, তারা জীবনে যা খেদমত করেছে, ইবাদত করেছে, দয়া করি তাদের ইবাদত তোমার রহমত, নিয়ামত, বরকতের হাতে কবুল করিয়া নাও। ও আল্লাহ, আমাদেরকে যে ভাই বোন, ছেলে মেয়ে দান করেছো, এগুলো তোমার নিয়ামত। আমরা আকাশ নামাই ফেলিলেও এগুলো পাইতাম না। মাওলা, এই বাচ্চাগুলো, এই নিয়ামতগুলো আমাদের বুক থেকে তুমি কেড়ে নিও না, আল্লাহ। তাদেরকে ইমানি হায়াত দান করো, সুস্থতার হায়াত দান করো। ও আল্লাহ, আমাদের জন্য নাজাতের উসিলা হবার ব্যবস্থা তাদেরকে করিয়ে দাও। মাওলা, অভাব অনটনে যেন তারা না পড়ে, স্বাধীনভাবে চলবার হায়াত তাদেরকে তুমি দান করিয়া দাও। ও আল্লাহ, আমাদের সকলকে অ্যাক্সিডেন্ট থেকে হেফাজতে রাখো, জাদু টোনার গজব থেকে হেফাজতে রাখো, চোর ডাকাতের হামলা থেকে হেফাজতে রাখো, অপহরণকারীর অপহরণ, গুমকারীর গুম, এইসব গজব থেকে আমাদেরকে হেফাজতে রাখো। মাওলা, প্রত্যেকের রুজি রোজগারে তুমি বরকত দান করো। ও আল্লাহ, প্রত্যেকের চাকরির মধ্যে বরকত দান করো, ব্যবসা বাণিজ্যে বরকত দান করো, যারা বিদেশ করতেছে তাদের বিদেশ করার মধ্যে বরকত দান করো। ওলামা পরিষদের যে মাওলানা আতাউল্লাহ সাহেব সহ যে সমস্ত মানুষ এই এলাকার বাইরে আছে, তাদেরকে আয় আল্লাহ লক্ষ কোটি টাকা হালাল ভাবে কামাই রুজি করিয়ে দেশে আসবার তৌফিক দান করো। এদেশে যারা ব্যবসা করে, চাকরি করে, চাষবাস করে, গাড়ি চালায়, প্রত্যেকের হালাল পেশার মধ্যে লক্ষ কোটি টাকার বরকত দান করো। যারা কোনো কাজে নাই, মাওলা, তার জীবনটা নষ্ট হয়ে যাচ্ছে, সে যেন এই কথা বুঝিয়া আগামীকাল থেকে তার সম্মান অনুযায়ী, যেটা তার সাধ্য অনুযায়ী হয়, একটা রুজি রোজগারের পন্থা ধরার তাকে তৌফিক দান করিয়া দাও। ও আল্লাহ, প্রত্যেকের ঘরে ঘরে, বাসায় বাসায় শান্তি, রহমত, নিয়ামত, বরকত তুমি দান করিয়া দাও। আমাদের প্রত্যেককে, আমাদের টাকা নাই, পয়সা নাই, পাসপোর্ট নাই, ভিসা নাই, তবে তোমার কাছে সব আছে। আমরা তোমার উপর ঈমান এনেছি। মাওলা, দয়া করে আমরা মরবার আগে আগে একটি বার হইলেও কাবা শরীফ, মদিনা শরীফে যাওয়ার তৌফিক দান করো। ও আল্লাহ, সমস্ত আউলিয়ায়ে কেরাম, আব্দুল কাদের জিলানী, মঈনুদ্দিন চিশতি, বাহাউদ্দিন নকশবন্দি, শিহাবুদ্দিন সোহরাওয়ার্দী, নিজামুদ্দিন আউলিয়া, জুনাইদে বুগদাদি, বাবা শাহ ওয়ালি কলন্দর, মুজাদ্দিদ আলফে সানি, শাহজালাল মুজাররদে ইয়ামানি, সুলতান বায়েজিদ বুস্তামি, আলাউদ্দিন কলিরি, কুতুবুদ্দিন কাকি, ওসমানে হারুনি, শরীফে জন্দনি, ইসহাকে শামি, হাসান বসরি, ইমাম ফখরুদ্দিন রাজি, ইমাম গজালি, ইমাম বুখারী, ইমাম মুসলিম, ইমাম তিরমিজি, ইমাম আবু দাউদ, ইমাম নাসাই, ইমাম ইবনে মাজাহ, ও আল্লাহ, ইমাম আবু হানিফা, ইমাম শাফিঈ, ইমাম মালিক, ইমাম আহমদ বিন হাম্বল, তাবেয়ে তাবেঈন, তাবেঈন, সাহাবায়ে কেরাম, সমস্ত নবী, শ্রেষ্ঠ নবী, সর্বশেষ নবী হযরত মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উসিলায় আমরা গোলামদেরকে কবুল করিয়া নাও, আমরা গোলামদেরকে কবুল করিয়া নাও। ও আল্লাহ, আজকের এই মাহফিলটা তুমি ইবাদত হিসেবে কবুল করো, রহমতের উসিলা হিসেবে কবুল করিয়া নাও। যারা এই মাহফিলে সময় দিয়েছে, টাকা দিয়েছে, পয়সা দিয়েছে, মেহনত দিয়েছে, পরিশ্রম দিয়েছে, সবাইকে তুমি কুদরতি রহমতের হাতে কবুল করিয়া নাও। ও আল্লাহ, এই ভালো কাজে আজকে যেমন তারা শরিক হইছে, ভবিষ্যতেও ভালো কাজে তাদেরকে বারবার শরিক হওয়ার তৌফিক দান করো। ও আল্লাহ, আমাদের জীবনের সব গুনাহ হতা ত্রুটি তুমি মাফ করিয়া দাও। যে সমস্ত মেয়েরা বিবাহের উপযুক্ত অইছে, ভালো ভালো ঘরে তাদের বিবাহের ব্যবস্থা করিয়া দাও। ও আল্লাহ, যারা বিবাহ শাদী করতে চাইতেছে, ভালো ঘর থেকে সংসার সুখী হয় মতো বিবাহ ব্যবস্থা তুমি করিয়া দাও। যারা পরীক্ষার্থী আছে, তাদেরকে পাশ করার তৌফিক দান করো। তাবলিগ জামাতের মেহনত, মাদ্রাসার মেহনতকে তুমি কবুল করিয়া নাও। وصلى الله تعالى। ও আল্লাহ, কত রুগী আছে, মাওলা, তোমার কুদরতি হসপিটাল থেকে প্রত্যেক রুগীকে তুমি শিফায়ে কামেলা আজেলা দান করিয়া দাও। وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين. آمين، آمين، آمين. بحق لا إله إلا الله محمد رسول الله.